아, 여기 어디야? 여기 도대체 어디야? 야, 잠깐만. 잠깐만, 여기 지도가 없어. 우리 지도 좀만 꺼낼게. 여기 어디야 도대체. 근데 진짜 추가된 게 엄청 많아. 야, 그 전에 요거 하나만 받아. 우리 이거 써야 될 거, 그지? 준명, 나 지도만 꺼낼게. 어? 열대어 말고도 아쿠아틱 업데이트 초기 디자인과 다른 모습으로 등장한 동물이 또 있습니다. 바로 거북인데요. 첫 번째로 공개된 거북의 스크린샷과 지금의 거북의 모습은 상당히 다른 것을 확인할 수 있습니다. 여담으로 제가 개인적으로 좋아하는 동물이 거북인데요. 제가 초등학교 때 산 거북이 왜 없지? 살아있다고 합니다. 관심 없다고요? 넘어가도록 하겠습니다. 지도. 거북만 수정된 줄 알았더니 동물에도 처음 봤습니다. 지금의 동물에는 머리와 몸이 이어져 있지만 야, 우리 동물에는 머리가 따로 움직이는 것을 확인할 수 있습니다. 사실 이것 말고는 큰 차이가 없긴 하지만 음식 동물의 일러스트는 초기 설정처럼 분리되어 있습니다. 그렇네. 돼지라고도 부른다고 합니다. 이 두 동물은 이제 같은 친구입니다. 마인크래프트에서 마을을 이루고 살아가는 주민들. 초기의 주민들은 단순히 야, 이것도 한 개만 받아라. 주민들은 살아가는 바이옴과 직업에 따라 다른 것을 갖는다고 합니다. 또 초기 설정은 마인크래프트 니 부하야. 아, 우리 편이야. 여담으로 마인크래프트에서 세 개만 해놓고. 야, 지도 어디야? 지도가 없는데? 처음에 등장했을 때 어? 닌자같이 밤이 되면 투명한 물약을 마시고 훔치내버리는 뭐? 떠돌이 장입니다. 사실 이 떠돌이 장의 개발 콘셉트 디자인이 좀 많은데요. 모자를 그건 아니야. 여기 황홀술에서 따로 쓰는 지도가 있다고 했어. 자랑을 하며 이마에도 에메랄드를 박은 천칭반상의 그리고 중절모를 쓰는 신사상의 디자인이 있었지만 결국 닌자 같은 지금의 상에는 초기 설정의 슬픔하고 같이 보이네요. 여러분들은 어떤 떠돌이 장인이 마음에 드시나요? 수련회를 내리고 마을을 약탈하는 무민이 있습니다. 닌자의 이웃민들 지금 한 거는 너무 정상적인 옷을 입고 있는 것처럼 보이지만 사실 초기 개발 디자인은 한쪽 반대를 끼고 있고 한다는 관리처럼 보일 수 있어서 수정된 건 아닐까요? 위치 데리고 가자. 많이 끝났습니다. 아주 강력하고 거대한 괴수 바로 화괴수입니다. 화괴수는 초기 디자인이 여러 가지가 있었던데요. 주민이 우민들의 마법으로 화괴수로 변했다고 말해도 믿을 법한 주민 화괴수. 히로 미니언과 같이 눈동자가 없는 화괴수, 주민 화괴수, 마녀 눈동자처럼 보이는 마녀 화괴수. 이건 뭐야? 화괴수 등등 여러 디자인이 있었으며 초기 이름은 1, 2장 괴수였습니다. 결국 최종적으로는 지금의 화괴수로 등장했습니다. 이번 영상 제작하면서 느낀 건데 진짜 마법으로 주민들을 화괴수로 만든다는 설정은 아닐까요? 괴담이네요. 이 방패까지 들 수 없네. 엔더맨입니다. 제 영상에 자주 나오는 것 같은 건 기분 탓입니다. 지금의 보라색 눈을 가진 엔더맨은 초기에는 초록색 눈을 가진 엔더맨이었다는 사실은 이미 유명해서 많은 분들이 알고 계실 듯합니다. 하지만 엔더맨이 처음 공개된 스크린샷에는 초록 눈도 아니고 보라색 눈도 아닌 눈동자가 없는 엔더맨처럼 보이는 몹이 있는데요. 단순 스크린샷 문제로 이렇게 보이는 것일지도 모르지만 초기 설정은 눈동자가 없는 엔더맨이었을지도 모릅니다. 태구도에 엔더맨의 눈동자가 없는 것이 그 점을 증명하는 건 아닐까요? 사실 엔더맨에게 눈이 없지만 엔더마이트가 엔더맨의 눈에 기생해서 세상을 반대로 보게 만들고 죄송합니다. 괴담병이 도졌네요. 약 먹고 다음으로 넘어가죠. 엔더맨 하니까 엔더마이트를 빼먹을 수는 없죠. 엔더마이트는 처음 마인크래프트에 보라색 존벌레 같은 모습으로 등장했었습니다.
있습니다. 물론 분명 가자. 범인은 사실 처음에는 사실범이었습니다. 사실 이제는 많이 유명해진 사실이죠. 다음으로 넘어갑시다. 야, 이거 뭐야, 이거? 좀비 피그맨은 사실 됐다. 처음에 빨간 피가 묻어있는 상당히 잔인한 모습으로 등장할 예정이었지만 너무 잔인하다고 생각되어 초록색으로 수정되었습니다. 그러니까 지금의 초록색이 사실은 빨간 피라는 거죠. 여담으로 아기 좀비 피그맨의 비밀을 알려드리죠. 아기 좀비 피그맨은 얼굴에 살이 없는 것처럼 보이는데 사실 머릿속에 피부가 있다고 합니다. 뼈 속에 살이 있는 아기 좀비 피그맨 상식을 뛰어넘는 몸이네요. 생각해보니까 좀비 돼지 인간이 더 말이 안 되네요. 그리고 돼지를 제작하려다 실수로 제작된 쟤가 날 공격했어? 알았어. 지금의 슬라임은 내부를 볼 수 있는 투명한 몸이지만 초기의 슬라임은 그냥 초록블록에 검은 눈이 있는 단순한 모습이었습니다. 그 뒤로 약간 더 투명한 느낌으로 수정되었다가 지금의 모습으로 이거 뭐야? 탄생했다고 왜 합니다. 이래? 여담으로 제가 마인크래프트를 처음 플레이할 때 슬라임을 발견하는 게 극도로 어려워서 알았어. 발견하면 친구들을 불러서 자랑했었던 기억이 나네요. 야, 이거 뭐야? 잠을 오랜 시간 자서 불면증에 걸린 플레이어는 자꾸 등장하는 깃털의 이름은 밤하늘의 괴물이고 뱀과 가오리를 설명한 모습이었습니다. 사실 이미 있는 상태로 등장할 예정이었지만 이미 있으면 뱀처럼 보이기 때문에 삭제되었다고 합니다. 결국 부분은 깃털이 튀어나오는 야, 이거 왜 이러나? 결국 지금의 팬텀이 등장했어요. 추가로 원래 지금의 팬텀은 빨간 팬텀으로 제작되었지만 앨범처럼 보이기 때문에 야, 나 뭔가 이상해. 어? 야, 나 이상하지 않냐? 자주 발견되는 스트레이. 스트레이는 자바 에디션에서 큰 문제가 없었지만 에디션에서 아, 자동 컴퓨터다! 내가! 레벨을 지금 할 수가 없다고! 아! 올바른 모델을 자동 점프 키려다가, 아, 진짜. 한때 스트레이가 야생동물로 번역된 적이 있었습니다. 또 박쥐는 방망이로 번역된 적이 있었죠. 그래도 이제 야생 스켈레톤으로 수정되긴 했습니다. 물론 아직도 환경 정착자 스킨팩의 툰드라 야생동물은 그대로입니다. 마인크래프트에는 오늘 알아본 것처럼 상당히 많은 몹들이 아, 진짜 바이러스 걸렸네, 주면 너 때문에. 수정된 몹들이 있나요? 있다면 댓글로 알려주시기 바랍니다. 영상 좀비? 재밌게 보셨다면 눌러주시면 감사하겠습니다. 아, 미안, 얘는 내가 잡아줄게. 동굴에 떨어뜨리지 어떡해. 야, 야, 최준! 최준! 너! 아이, 너 때문에! 준명. 아유. 아, 못 오게 막아. 한 번만 봐줄게. 오케이? 다시는 그러지 마. 황혼의 내가 유치원. 시청자 여러분들 안녕하세요. 반갑습니다. 자, 오늘 보여드릴 마인크래프트 영상은요. 바로 또 제가 메일로 받은 맵인데요. 바로 마인크래프트를 점프시계라는 맵입니다. 자, 오늘 좋은 작품 아, 잠깐만. 바로 여기 포항역에 점프를 못하는 저주에 걸린 우리 능님과 함께 점프 한번 해보세요. 자, 스페이스바
아 잠깐만. 있다고 하네요. 근데 이름이 좀 약간 아 준명. 왕이라고 합니다. 근데 준명. 나 이제 겨우 여기까지 왔어. 어딨어 이름나. 저 돌탑 니가 찍은 거야? 저 돌. 자, 레벨 1. 자, 이거는 없어요. 최대 필요 없네요. 오케이, 어려요. 자, 근데 점프가 안 되는데. 준명 어딨니? 이거 점프만 있었으면은 이거 20초면 가능한데 그쵸? 10초만 가능. 근데 이거 제가 안 야 너 안 들어왔니? 들어오네요. 그러네. 내가 왼쪽 밟을게. 이거 진짜 쉽다. 이런 맵 좋습니다. 아주 착한 맵을 보내주세요. 뭐야? 이 점프 때문에 물에서. 물에서는 1.13.2 버전에서는 물이 위로 떠오르게 하기 아. 때문에 이거 몇 개 모아야 되는 거지? 자, 4개입니다. 야 준명 잠깐만. 여기 하나 더 있는데 발판 저기 어떻게 가? 57633. 거기 내가 밟아서 아직 안 내려왔거든요. 아이템 뭐 갖고 있으세요? 자, 네더레벨 4개요. 잠깐만 저기 어떻게 하지? TP 해줄게. 나 너 옆에 있어. 잠깐만. 여기를 일단 누가 거기서 거기 넘어가지고 어떻게 어떻게 넘어가지? 다시 갈게. 오늘 목표는 나갈 잡는 건데. 오, 지도 생겼어. 나가. 여기 있어. 물 아래쪽으로 내려가는 것도. 나 여기. 너 없잖아. 야 준명. 뒤봐. 여기로 넘어가야 되거든요. 나 여기. 빨리 쭉 가자. 일로 쭉 가면 나가가 있대. 나가. 나가. 나가라고 있다고 해서. 아니. 사다리. 얘 뱀 이름이 나가야. 오크나무. 됐다. 또 너가 끝났네요. 여기. 없다고 해서. 5개 모으면 되네. 레벨 1 했어요, 일단은. 자, 2탄입니다. 밑으로 내려가서. 이렇게 쭉 가면 나가. 밟으니까 올라올까? 야 잠깐만. 상자가 있는데 상자에 어디가 토끼가 있거든요. 뒤가. 거기는 야 준명. 앞으로 밀어주세요. 이거 한번 밀어보자. 아우 화나. 안 된다. 여기를 야 너야? 봐봐. 어? 여기다가 설치하라는 것 같은데? 야 내 아이템 다 먹지마. 내 아이템이야 내 아이템. 얻었습니다. 도대체 누구야? 들어가야겠죠? 이거 뭐야? 스켈레톤이야? 뭐야? 버튼이 있는. 야 잠깐만. 근데 눌러드릴게요. 오케이. 내 지도도 남아있고 한데. 하나, 둘, 셋. 이게 어떻게 해야 되지, 오늘? 야, 이거 다 이렇게 앉아서 가면 될 것 같은데? 고! 야 너 내 지도 가져갔어? 어? 야 너 몇 개 가져갔지 나? 나한테 뭐 가져갔지 어? 아 진짜. 오케이, 먼저 가세요. 오케이. 뛰면 돼. 뛰면 돼. 자꾸 사다리 타고 올라가서 이거 밟아주고. 와, 이거 진짜 쉬운 점프 맵들인데. 이거 점프만 됐으면은 이거 진짜 왕초보도 깰 수 있는 점프 맵인데. 인정. 슬라임. 하나만 더 얻어. 야 너 내 지도 가져갔지 도대체 어? 밀지 마. 내 아이템 뭔가 사라졌다 했어. 이거 좀. 너였구나. 이겨.
아 이거 그냥 서바이벌 지도인데. 야 너 내 위에 옷도 다 가져왔지 어? 와 이거 천재다 우리 천재. 그죠? 빨리 내놔. 빨리. 아 누님. 쌤인데. 아 이거야? 그럴 수도 있어. 이거 뭐야? 아 그. 아한 번만 봐줄게. 그래 이제 됐네. 한번 테크닉 감자고생을 한번 보여주죠. 나한테 거대 검이 있어. 그걸로 잡아. 그걸로 내가 한발 툭툭 날려주고. 아 오케이 거기에서 미안해. 툭툭 나가게 해주마. 이거 안 밟혀요 이거. 그거 안 밟혀. 나는 그냥 저 위에서 바로 했어. 날 따라와. 누님 살짝 막. 여간다. 오 이거 나머지 나가 어디지? 언제 됐어요? 잠깐만 누님 응가 때문에 이거 못 봤잖아요. 아 응가를 치우셨어야죠. 잠깐만 이거 어디 가야 되지? 여기 또 뭐 하나 있거든? 이거 물속? 이거 물속으로 들어가는 것 같아. 그쵸? 오 뭐야? 물미역 마스크. 없어요. 뭐야? 잘 따라오고 있어. 좋아진다. 오, 이거 뭐야? 나 구독 걸렸다. 여기 아래 뭐 있어요? 와, 자기 안 떨어졌네. 야 근데 이런 게 있더라. 가볼게요. 여기 일단은 사다리 하나 있고요. 삽이 있는데 삽은 아무것도 아니라 가자 쭉 가자. 있어요. 그리고 일로 쭉 가면 나가가 있대. 공중부양 쿠션 있고 나가가 총 3명. 프리즈 마린 블럭을 부술 수 있다고 하네요. 리치가 총 2명. 아 그래요? 이거를 보고 리치가 총 2명. 나가가 총 여기 안 보고 3명이래. 자꾸 이거를 없어졌다. 자, 일로 오세요. 너도 떨어져. 오케이. 그러게 진짜 여기 황홀한 숲 아니야? 버튼 누르면은 아마 리셋될 거예요. 하고 3, 4 열면은 뭐 나올 거예요. 아마. 야 잠깐만. 잠깐만. 그럼 내려가. 오케이 여러분. 재밌네. 이거 부시는 거다 이걸로. 됐다. 뭐지? 이거 잠깐만. 들려? 네. 빨리 손 걸려서 어지러워. 여기도 잠깐 여기 길이 있는데. 이거 뭐야? 이거 모래를 여기다 끌어서 여기다 넣으면 되는 거네. 잠깐만. 완전 쉬운데요? 예전에 벌써 막히는 거 아니죠, 얘? 아니 여기서 이렇게 한 다음에 이거를 당겨요. 이거 당겨. 걱정하지 마. 아니 이걸 당겨. 이거 당겨. 이거 당기고. 이거 당겨. 이렇게 하는 거야. 이렇게 하고 당기고 이걸로 마지막 당기면은 클리어. 오, 너무 쉽고요. 꽤 남았네요. 오, 이거 위에 들어갔다. 여기가 황홀한 숲. 나가. 나가자. 완전 보스. 자, 이거 다 뭐 된 거지 여기는? 이 나가 보스 트로피를 얻으러. 이거 사다리 있으니까 이걸로 여기 붙이는 거거든요. 붙여준다. 야 잠깐만. 뭐야 도끼를 주는데? 도끼 플레이어 헤드를 부술 수 있다. 이게 뭐지? 여기 응가. 오호. 저기요 능님 응가를 능님이 지우세요. 이거 반고대 응가. 잠깐만 이거 나밖에 못 지우나? 오케이 아니 능님 대신에 비켜봐. 아니 능님 나이가 몇 살인데 비켜. 능님 응가를 제가 지워주면 오케이. 와 응가 없어지지도 않네. 뭘 먹은 거야? 이거 가자. 레벨 4. 얘들 5까지만 깨면 우리 인정해준다 해서 자기 5개씩 필요하네. 잠깐만. 레벨 4? 한번 찾아봐. 이거 철블럭이 깔 수 있대. 저기 있네.
글래스 소드로. 말고 저 머리를 노려. 그냥 모래 어, 점프에 설치할 수 있는 것도 있다. 이거 잠깐만. 못 땡겼어. 저기요. 깨서 준다 이거. 나이스. 못 땡겼어. 난 좀 피해 있을게. 이거 어떻게? 못 땡겼어. 벌써 체력 반피. 그러게. 야, 너만? 밟고 가야 되는구나. 한번 가보세요. 야, 오케이. 뭐야 여기? 뭐야 나도 여기? 쉽게 잡았네. 너만? 어. 야, 뭐 얻었어? 나와 들었지. 어, 눈? 아니야 눈 설치 못해. 여기 철블럭. 이거 벌써 뭐. 여기 그런 거 같은데. 볼까? 앞에서. 야, 나 근데 칼 하나가 사라졌어. 안 되는 거. 됐다. 될 뻔했는데. 막. 내 글래스 소드가 사라졌는데. 됐다. 있어요 위에? 여기서 이거 밟으면은 오케이 2개만 넘어오면 그냥 완전히 안쪽? 이거 어떻게 하지? 야, 너 글래스 소드란 거 알아? 뭐야? 여기 배튼. 버튼? 어? 저대? 아니, 글래스 소드. 좀비 나왔다. 저대 아니야. 에? 아니야. 잠깐만 이거 머리 어디 야. 갔지? 야, 우리가 필요한 건 요거야. 뭐야 이거? 아, 그랬지. 뭐야 호박을 주는데? 이거를 이게 뭐야 블록 이름이? 폴리시드 이건가? 이거? 된다. 하나 들어왔다. 눈사람이 밟아줬어. 눈덩이 공격. 이거만 하면 된다. 아, 나 글래스 소드가 왜 깨졌지? 아, 글래스 소드라서 내구가 엄청 빨리 달았구나. 가는 거네. 도끼 이거 보니까 마그마 블록은 1.13.2 버전에 야, 이거 뭐야? 만들어봐서 아는데. 야, 이거 뭐냐? 여기는 뭐 물은 위로 떠오르게 하거든요. 이거 용암은 부시면 안 되고 내가 볼 때 물 쪽 길만 부셔야 되는 것 같아. 야, 준명, 그럼 나가자. 아니요. 항상 용암 부심. 거대 곡괭이. 아까 응가를 사셨는데. 야, 거대 곡괭이 하나만 더 줄 수 있냐? 나도 거대 곡괭이가 필요해. 나도 곡괭이 필요해. 야, 곡괭이! 야, 검이 필요하다고 했지. 언제 곡괭이가 필요하다고 했냐. 자, 저거야. 후. 맞다. 오늘 나까지